ও মুসা তায়েফ নামি আল্লার দরবারো দোয়া করইন, আল্লাহ, যুবকর কি এমন পাওয়ার গো, যার ডাকর লগে আসমান থাকি জমিনো মেঘর টুকরা নামি যায়। আল্লায় ডাকিয়া কইন, "মুসা রে, যুবকের ব্যক্তিগত কুনু পাওয়ার নাই। তার এক মা আছিল, মার খেদমত করতো, কান্দো লইয়া মারে লইয়া নদীত যাইতো, মারে গোসল করাইতো, মার গাত তেল মাখাইয়া দিতো।" আইজ আমরা দুনিয়ার জমিনো ইলা নাফরমান অকল আছি, মারে মা ডাকতে শরম করে, বুড়া বেটি কইয়া ডাকি, আছি না নি ইলা? অভাব নাই। বাবারে বুড়া বেটা, মারে বুড়া বেটি, মা আর বাবা এক ঘরো কান্দইন, আর সন্তানে মজার মজার খানি হউর হড়িরে লইয়া খাইয়া। আপনারা মনে করইন না যান যে হউর হড়িরে খাওয়াইতা না আমি কইয়ার, খাওয়াইতা, এরাও মা বাপ। যারা জন্ম দিছইন, তারা বুড়া বেটি আর বুড়া বেটা, আর যারার মেয়ে বিয়া করছো, তারা আম্মা আর আব্বা। ইলা নাফরমান অকল আছইন, বউর কারণে মারে মারি লাইতা চাইন। এক আল্লার বান্দা মারে কান্দো লইয়া জঙ্গলো রওয়ানা দিছে, মারে নিয়া জঙ্গলো বান্ধিয়া থুইয়া আইতো। গভীর জঙ্গলো মারে নিয়া বান্ধিরা। মায়ে দেখরা বাচ্চার অত কষ্ট অর, কান্দো বইয়া জঙ্গলো হামাইছে, আর রশি দিয়া বান্ধের। মায়ে ডাকিয়া কইন, "জাদু রে, কেনে রে জাদু, এত কষ্ট কররায় কেনে? তুমি আমারে কান্দো করিয়া নিয়া এত কষ্ট করি বান্ধিরায়, কারণ কিতা?" নাফরমান বন্দায় উত্তর দেয়, "মা গো, বউয়ে শর্ত দিছে, তাইরে ছাড়তাম, নাইলে তুমারে মারতাম।" নাউজুবিল্লাহ কইতেন নি? ইলা বেটিন যারার ঘরো আছইন, লাত মারিয়া বার করি দিন যান। ইব্রাহিম খলিলুল্লায় দেখাত গেছে ইসমাইল বউরে, ইসমাইল আলাইহিস সালাতু ওয়াস সালামর বউরে দরজার সামনে রাখ দিছইন। "বাবা ইসমাইল রে।" ঘর থাকি আওয়াজ আইছে, "কে?" কইলা, "ইসমাইল ঘরো নি?" "না।" খিটখিটা মেজাজে কইলা, "আমি তান বাবা ইব্রাহিম খলিল, আইলে কইও আমি আইয়া গেছি, ঘরর চৌকাঠ বালা নায়, বদলাইতো। ঘরর চৌকাঠ বালা নায়, বদলাইতো।" ইসমাইল আলাইহিস সালাতু ওয়াস সালাম ঘরো আইছইন, আওয়ার লগে লগে বেটিয়ে কয়, "বুড়া বেটা আইছিল, তুমারে তুকাইছে, যাইতে সময় কিতা কইলো বুঝলাম না।" বলে, "কিতা কইছইন?" বলে, "কইছইন ঘরর চৌকাঠ বালা নায়, বদলাইতায়।" ইসমাইল আলাইহিস সালাতু ওয়াস সালামে লগে লগে কইন, "দুই তালাক।" আমরা তো দরজা জানালার চৌকাঠ যা আছিল ঘরো সারা বদলাইলাম নি, আছে না নি? ইলা যদি অর্ডার পাইতাম বাপর গেছ থাকি, সারা ঘরর দরজা জানালার চৌকাঠ সারা বদলাইলাম নি। কিছুদিন গত অইছে, ইব্রাহিম খলিলুল্লাহ আবার দরজার মাঝে আইয়া ডাক দিছইন, "বাবা ইসমাইল রে।" ঘর থাকি আওয়াজ আইছে, "কে গো তুমি? কে গো তুমি? এত মধুর সুরে আমার স্বামীরে ডাকো।" ইব্রাহিম খলিলুল্লাহ ডাকিয়া কইন, "মারে, আমি ইসমাইলর বাবা ইব্রাহিম খলিল।" দৌড়িয়া আল্লার বান্দি আইছইন, বাবার কদম ধোয়াইছইন, মাথার চুল দিয়া পাও মুছাইয়া দিছইন, ঘরো নিয়া বওয়াইয়া খেজুর দিছইন, যথাসম্ভব খেদমত করছইন। যাইতে সময় কইয়া গেছইন, "মা গো, আবার ইসমাইলরে কইও, এখনকুর ঘরর চৌকাঠ বড় দামি, এখনকুর ঘরর চৌকাঠ বড় বালা, জিন্দেগিতে ই চৌকাঠ আর বদলায় না জানি।" ইসমাইল খলিল বাড়িত আওয়ার লগে লগে বিবিয়ে ডাকিয়া কইন, "স্বামী গো, আমার আব্বা আইছলা।" আগর বেটিয়ে কিতা কইছিল? বুড়া বেটা এগু আইছিল। আর তাইন কইছইন কিতা? "আমার আব্বা আইছলা।" তুমার আব্বা কইছে না। অখন ঘরো বউত বেটিন আছইন, ওরে কইতা নায় যে আমার আব্বা, কইবো তুমার আব্বা আইছলা। মাইন্ড রাগ করইন না যেন আমার কথায়। ইলা আছইন, হয়তো ই এলাকাত নাই, আছইন, কইবা তুমার আব্বা আইছলা। তান আব্বা কইতা নায় অত জলদি। আর ইলা নাফরমান বন্দা অকল আছইন, নিজর বাপরে আব্বা ডাকরা না, অউ হেনরে গিয়া আব্বা ডাকরা, হুনো মজা বেশি। হউর হড়ির দোয়া কবুল অইবো গ্যারান্টি নাই, আমার মাই বাবার দোয়া কবুল অইবো গ্যারান্টি আছে। হউর হড়ির দোয়া কবুল অইবো গ্যারান্টি আছে নি? নাই।